พ่อบอกว่าให้มักบ่าว มักบ่าว พ่อฟังลูกเด้อ เออ ลูกเฝ้าลูกก็หวัง พ่อนกพงศกร เอ่ยปากห้ามอ๊ะอายสกุณาภรณ์ ลูกสาวหัวแก้วหัวแหวน เทิงเวทีในค่ำคืนในการแสดงค่ำคืนนี้ ห้ามเรื่องอิหยัง ไปฟังพร้อมๆ กันเลย ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกันช่วงสายๆ บ่ายๆ บ่คิดบ่ฝันว่าจะมีข่าวๆ เรื่องราวที่มันน่าสนใจ เล็ดลอดออกมาให้ทำข่าว ให้ FC แฟนคลับทั้งใกล้และไกลได้ฮับฮู้นำกัน เรื่องราวมันเกิดขึ้นอยู่ในบนเวทีในค่ำคืนที่ผ่านมานี่ อาจจะเป็นหลายเรื่องหลายราว ที่ FC แฟนคลับบางคนก็บ่ค่อยได้สนใจ บ่ค่อยได้ใส่ใจเนาะ เพราะว่ามันมีเรื่องสนุกสนาน หลายเรื่องหลายราวที่มันเกิดขึ้น แต่ว่าข้อยไปเห็นมื้อคืนนี้ ไปจับจุด ท่านผู้ชม ข้อยไปจับจุดได้ ข้อยเห็นคลิปหนึ่งหลุดออกมา ท่านผู้ชม FC แฟนคลับ มันเป็นเรื่องราวที่ลูกก็อยากห้ามพ่อ บ่ให้กินเหล้าเมายาหลาย ว่าซั่นเด้ พ่อก็ห้ามลูก บ่ให้ไปมีความฮักกับผู้หญิง ว่าซั่นเด้ บอกว่าให้ไปมักผู้ชาย ก็บ่มัก แต่ลูกดันไปมักผู้หญิง สรุปรวมแล้วลูกสาวอ๊ะอายเป็นทอมแม่นบ่ ว่าซั่นเด้เนาะ แต่ว่าเขาเจ้าบ่ได้เว้ากันตรงๆ แบบนี้เด้ ไปดึงเอาเพลงหนึ่งที่มีกระแสปัจจุบันนี้ เพลงนั้นอาจจะกลายเป็นเพลงประจำตัวของอ๊ะอายสกุณาภรณ์ไปแล้ว เพลงสมน้ำหน้าหั่นน่ะเนาะ ไปเอาดนตรีของเพลงสมน้ำหน้า แล้วไปเปลี่ยนทำนอง เปลี่ยนเนื้อฮ้อง เอาทำนองเก่า เพิ่นกะขายขี้หน้าพ่อนกพงศกรเพิ่น บอกว่าจะให้สู้กินหลาย กินหลายแล้วก็เมา กินบ่พอแล้วก็ไปเซ็นไว้ เซ็นไว้ ว่าซั่น ทั้งพ่อเพิ่นกะฮ้องต่อไปเด้ เป็นทำนองที่เกาะก่ายกัน สองพ่อลูกนี่สมองค่อนข้างว่าไว ลูกกะไว พ่อกะไว พ่อกะต่อไป บอกว่าอย่าสู้ไปลม บอกให้ลมผู้ชาย แต่ดันว่าไปลมผู้หญิง ห้ามว่าซั่นเด้ ห้ามกะบ่ฟัง ลมผู้หญิงแล้วก็อกหักนำเขา ไปนอนเฝ้ากันอำลำอำลำว่าซั่นเด้ ลูกอ๊ะอายก็ตอบมาว่า อ๊ะอายตอบมาว่าแบบนี้ FC แฟนคลับทางด้านหน้าเวทีหัวกันแตกวึ่นๆ บอกว่าลูกฮักเขา ลูกไปนอนเฝ้า ลูกไปนอนเฝ้าเขา เพราะว่าลูกมีความหวัง ลูกหวังอีหยังจักอย่างนี่แหละ ท่านผู้ชม โอ้ย เด็กน้อยอายุ 13 ปี สรุปรวมแล้วมีความฮักแท้บ่ หรือว่าเป็นเพียงแต่การแสดง แต่ว่าเห็นอ๊ะอายเคลื่อนไหวตลอดได้ว่าอกหัก อกหัก ช่วงระยะนี้เคลื่อนไหวแบบถี่ๆ ยิบเลย ท่านผู้ชม FC แฟนคลับ จริงแท้ประการใด ให้ทุกคนไปชมคลิปนี้นำกันสาก่อน เครดิตเนาะ วิดีโอนี้ได้มาจากทีมเถิดเทิงเนาะ ทีมเทิง ทีมอย่างต่างๆ นั่นแหละ เป็นทีมถ่ายทอดสดประจำวงเสียงวิหค ให้ไปชมคลิปนี้นำกัน แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย สม สม สมน้ำหน้า สม สม สมน้ำหน้า พ่อเป็นบ้ากินเหล้าเยอะเอง กินอีหลีอ้อลอ กินจนเมาเนาะพ่อ เหล้าบ่พอก็หาเซ็น ลงเสื้อกูพร้อม ไปเป็นบ้านอนเฝ้านมเขาเอง เห็นว่าเขานมใหญ่ คิดไปเองจังไร จังได้ไปมักผู้สาวนมใหญ่ สาวบีบีเขาบ่ได้มัก เขามักคอนวอย สาวบีบีเขาบ่ได้มัก เขามักคอนวอย นอนสบอย พอแล้ว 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 ขอนมหน่อย นมน้อยๆ หลานนั่นบ่มัก นมน้อยๆ หลาน ตีอีหลีอีกแล้ว เอาแล้ว ตีกูแล้วบาดนี้ พ่อ ครับ หนูรักเขา รักใคร อุ้ย อย่าว่ามักอีบีบีนี่ซะสิ เฮ้ย บ่มักจังได๋เนาะ ไปนอนเฝ้าคักเฝ้าแน่เนาะ อยู่ห้องข้างๆ กัน 13 ปีนึงก็ไปหามักผู้นั้นหามักผู้นี้ ก็ซั่นแล้ว พ่อบอกว่าให้มักบ่าว มักบ่าว พ่อฟังลูกเด้อ เออ ลูกเฝ้าลูกก็หวัง อีหล่า ไข้หวัดสายพันธุ์บีนั่น ยามันรักษาเซาอยู่ เออ แต่ว่าหัวใจนั่นยาหยังก็รักษาบ่ได้เด้อลูกเด้อ โอ้ย คันฮักเขาแล้ว คันเป็นเรื่องหัวใจกินยาบ่เซาดอก ต้องกินอันนั้น กินหยัง กินหยัง กินยา เขาทรุดลงพื้น ยืนอยู่บ่ไหว หายใจ โอ้ย ลูกพ่อคัก ไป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  ฮักเอื้อยครั้งเดียวแสนเปลี่ยวหัวใจ ไม่รู้เจ็บถึงเมื่อไหร่ ใจอ้ายสิยอมหลีกหนี อย่า เป็นจั่งใด ทุกคนเห็นกันแล้วหรือยัง บางคนก็อาจจะบ่ทันเห็น บางคนก็อาจจะเห็นเนาะ เพราะว่าอันช่วงบอสนกกับน้องอ๊ะอายขึ้นน่ะ ออกหน้าเวทีแสดงหั่นน่ะ มันเป็นช่วงที่เขาเจ้าเฮ็ดเป็นกลุ่มปิดส่วนใหญ่เนาะ ผู้ใดซื้อบัตรกลุ่มปิดจึงจะได้เห็น แต่ว่าบังเอิญเนาะ โชคดีที่ว่าทีมถ่ายทอดสดเขาเจ้าเอาลงเองเนาะ เอาลงเอง แล้วก็ทั้งทีมงานบ้านฮักของอ๊ะอายนี่แชร์ออกมา เฮาก็จึงได้เห็นความเป็นตาฮัก ความเป็นตาแพงของพ่อลูกคู่บุญคู่นี้ ยืนอยู่บนเวทีก็มีทั้งย่านุ บอสนก แล้วก็ยายสา สามารถต่อกลอนกันได้ ท่านผู้ชม คนนี้เว้าแล้วคนนั้นก็ต่อ คนนั้นต่อแล้วคนนี้ก็มาตบท้ายลงโดยยายสา อ๊ะอายก็ย่างเข้าไป เฮ็ดคือสิไปตบไปตียายสา ซึ่งเป็นภาพบรรยากาศในช่วงตลอดระยะที่บอสนก บอสนุ ยายสา อ๊ะอายอยู่เวทีน่ะ เอฟซี แฟนคลับ หัวกันแตกวึ่นๆ หัวจนแข้วแห้ง อันนี้แหละ เขาเอิ้นว่าเพชรเม็ดงามน่ะ อ๊ะอายนี่น่ะ อายุ 13 ปี อยู่นำผู้ใหญ่อายุ 30-40 ปีได้ แล้วเข้ากันอำลำ ที่สำคัญนี่ มันเฮ็ดให้เสียงหัวเราะทางด้านหน้าเวทีนี่น่ะ การที่จะตั้งวงหมอลำหนึ่งได้นี่ บ่แม่นว่าเจ้าสิฮ้องเพลงเป็น บ่แม่นว่าเจ้าสิลำเป็นใด มันต้องมีช่วงตลบขบขัน เฮ็ดให้ผู้เฒ่าผู้แก่ เอฟซี แฟนคลับทั้งน้อยและใหญ่ อยู่ทางด้านหน้าเวที เฮ็ดแนวใดก็ได้ เฮ็ดให้เขามีความสุข บ่แม่นว่าจะฮ้องเพลงอย่างเดียวขับกล่อมแล้วเขาจะมีความสุข บ่ใด วงหมอลำมันสำคัญที่สุด แล้วก็แม่นคือเรื่องตลกขบขันนี่ล่ะ ซึ่งอ๊ะอายมีสิ่งนี้อยู่ในโตแหม ซึ่งศิลปินพระเอกนางเอกหลายคนบ่มีสิ่งนี้อยู่ในโต คนใดมีสิ่งนี้อยู่ในโต คนนั้นสามารถไปตั้งวงตนเองได้ สามารถสร้างแบรนด์ตนเองได้ รับงานนอกได้ เปรียบเทียบง่ายๆ เบิ่งเอื้อยใหม่พัชรี เห็นบ่ล่ะ ลาวคนเดียวเอาอยู่ ทั้งฮ้อง ทั้งเต้น ทั้งลำ ทั้งช่วงแสดงตลก ต่อนี้ไปอ๊ะอายก็คงจะเก่งกล้าสามารถคือกับเอื้อยใหม่พัชรีแน่นอน ข้อยว่าจั่งซั้นนะ ท่านผู้ชม เอฟซี แฟนคลับ ฝากคลิปนี้ไว้อีกคลิปหนึ่งก็แล้วกัน กดไลค์กดแชร์ไปหลายๆ ไผเป็นเอฟซี อ๊ะอาย สกุณาภรณ์ ลูกสาวของบอสนก พงศกร มีความคิดความเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี